ధర్మవరం నుంచి చిత్తూరు జిల్లాలో జరిగే ఒక శుభకార్యక్రమానికి వెళ్తూ బాక్రాపేట సమీపంలో లోయలో బస్సు పడి మృతి చెందిన మృతుల కుటుంబ సభ్యులను ధర్మవరం మాజీ ఎమ్మెల్యే బీజేపీ నాయకులు గొనుగుంట్ల సూర్యనారాయణ పరామర్శించారు. మలిశెట్టి వెంగప్ప, నాగలక్ష్మి కుటుంబ సభ్యులను ఆయన పరామర్శించారు. 1 లక్ష రూపాయలు ఆర్థిక సహాయాన్ని అందజేశారు. ఈ ప్రమాద దుర్ఘటన చాలా బాధాకరమన్నారు. గతంలో ధర్మవరం ప్రజలు ఎప్పుడూ ఇంతటి దారుణమైనటువంటి దుర్ఘటనను చూడలేదని ఆయన అన్నారు. ఊరికే ఆర్టీసీ బస్ మాట్లాడుకుంటే ఆర్టీసీ బస్ మాట్లాడండి. ధర్మవరం నుండి నిశ్చితార్థానికి వెళుతూ మొన్న రాత్రి జరిగిన ఘటన చాలా బాధాకరమైన విషయం. ఎందుకంటే ధర్మవరం నుంచి ఎన్నోసార్లు ఎంతోమంది వెళ్ళారు, కానీ ఇటువంటి ఇంత పెద్ద యాక్సిడెంట్ ఎప్పుడు కూడా జరగలేదు. వారికి వారి కుటుంబాలందరికీ కూడా ప్రగాఢ సానుభూతి తెలియజేస్తూ, ముఖ్యంగా ఆ రోడ్లో ఇప్పటికీ చాలా వరకు యాక్సిడెంట్ కూడా జరగడం జరిగింది. గత 3 సంవత్సరాల కిందటే ఆ మలుపు గురించి గడ్కరీ గారికి కూడా లెటర్ రాశాం. వారు ఇప్పుడు సాయం చేసిన దాంట్లో 15,000 కోట్లకు వర్క్ చేస్తే దాంట్లో అది మలుపు కూడా లేకుండా చేస్తామని చెప్పి అప్పట్లో చెప్పడం జరిగింది. ముఖ్యంగా ఆర్టీసీ బస్ తీసుకెళ్ళింటే ఆ పరిస్థితి వచ్చేది కాదు. ఈ ప్రైవేట్ బస్ తీసుకెళ్ళి ఆ పిల్లలు డ్రైవర్లై చాలా ఇబ్బందికర పరిస్థితి ఏర్పడింది. ఏదేమైనప్పటికీ మురళి నాకు చాలా ఆప్తమిత్రుడు, ఎప్పుడు అల్లుడు అవన్నీ. ఆ అబ్బాయి చనిపోవడం చాలా బాధాకరం. అదేవిధంగా కుటుంబంలో దాదాపు 4 నుంచి 5 మంది చనిపోవడం చాలా బాధాకరమైన విషయం. ఏదేమైనప్పటికీ వారికి, వారి కుటుంబానికి, అదేవిధంగా ఎవరికైతే దెబ్బలు లేవు వాళ్ళందరికీ కూడా మా చేతనైనంత సహాయ సహకారాలు చేస్తాం. తప్పకుండా వారందరికీ కూడా మేము అండగా ఉంటామని చెప్పి తెలియజేస్తున్నాం. అదేవిధంగా అది తెలిసిన వెంటనే నరేంద్ర మోదీ గారు చనిపోయిన వారికి 2 లక్షలు, ఏదైతే యాక్సిడెంట్ గాయాలు తగిలిన వారికి 50,000 రూపాయలు ఇవ్వడం జరుగుతుంది. దాంట్లో భాగంగా రాష్ట్ర ప్రభుత్వం కూడా కేవలం అంతే ఇస్తూ ఉంది. అది కాకుండా రాష్ట్ర ప్రభుత్వం చనిపోయిన ప్రతి కుటుంబానికి, ప్రతి వ్యక్తికి కూడా 25 లక్షల రూపాయలు ఇవ్వాలి. అదేవిధంగా గాయపడిన ప్రతి వ్యక్తికి కూడా 2 లక్షల రూపాయలు ఇవ్వాలని చెప్పి మేము రిక్వెస్ట్ చేస్తున్నాం. తప్పకుండా, ఎందుకంటే ఇది చాలా పెద్ద యాక్సిడెంట్. దీని మీద రాజకీయాలకు అతీతంగా తప్పకుండా వారందరికీ కూడా న్యాయం చేయాలని కోరుకుంటున్నాం.